비행기는 정말 양력으로만 뜰까요? 민항기의 날개는 둥글고 평평해서 양력을 만들어내죠. 하지만 전투기의 날개는 대칭형이에요. 왜냐면 속도와 각도로 양력을 만들어야 하니까요. 결국 비행기는 양력과 강력한 엔진의 추력이 함께 작용해야 뜰 수 있어요. 그런데 더 놀라운 건 우리가 아직도 비행기가 뜨는 원리를 완벽히 이해하지 못한다는 사실입니다. 2000년 클레이 수학연구소는 21세기 인류를 위한 7가지 중요한 수학 문제를 선정했어요. 그중 하나가 바로 비행기가 뜨는 원리를 설명하는 나비의 스토크스 방정식의 해입니다. 이 방정식을 푸는 게 엄청나게 어렵다는 거예요. 얼마나 어렵냐고요? 이 문제를 푸는 사람에게 무려 100만 달러를 주는 상이 걸려있죠. 비행기는 뜨지만 그 원리는 여전히 미스터리. 이제 비행기를 탈 때 이 비밀을 떠올려 보세요.